캠핑의 분위기를 한층 더 높여줄 최고의 선택. 아웃도어웍스 화목난로를 소개합니다. 이 난로는 삼면이 투명 유리창으로 되어 있어 불꽃의 아름다움과 따뜻함을 한눈에 감상할 수 있어 캠핑의 낭만을 극대화시켜줍니다. 늑대 스킨 디자인이 자연 속에서도 멋스럽고 세련된 분위기를 연출하며 견고한 장작 난로로 강력한 열효율을 자랑합니다. 안전하게 사용할 수 있는 구조와 뛰어난 내구성으로 오랜 시간 동안 믿고 쓸 수 있으며 휴대성과 설치 편리성까지 갖춰 캠핑 초보자부터 전문가까지 모두 만족시킬 최고의 선택입니다. 자연과 하나 되는 캠핑의 필수품. 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.